ކަމަކީ އެކަށީގެންވާ ކަމެކޭ. އެކަމަކު މަނިކުފާނުގެ ސަރުކާރުން ކުރާ ކުށްތަކުގެ ޒިންމާ އުފުލަން ޖެހެނީ މަނިކުފާނޭ. އާދެ، މީ އެއްވާހަކަ މިދިޔައީ. ދެވަނަ ވާހަކަޔަކީ 2002 ވަނަ އަހަރުގަ ދިވެހި ސަރުކާރުގެ ކަރުގަ ރަންމަޅި ޖެހުނު ވާހަކަ. މަރު. ކިހިނެއްތޯ މިވީ؟ 2002 އައީ. ކުއްލިއަކަށް އަފްޣާނިސްތާނުން އެމެރިކާ އަރާގަތީ. އަރާގެން ދުނިޔޭގެ ތިބި ހުރިހާ ޓެރަރިސްޓުންގެ ޖަމާއަތްތައް ހޯދަން މަސައްކަތް ކުރީ. ހުރިހާ އިސްލާމީ ޤައުމުތަކާ، އިސްލާމީ ނޫން ޤައުމުތަކުގަ ތިބި އިސްލާމީ އިސްކޫލުތައް ހޯދަން ފެށީ. އެމީހުންގެ ލިސްޓުގެ އެންމެ ކުރީގަ އޮތީ ސައްތައިން ސައްތަ އިސްލާމީ ޤައުމުތައް ނޫންތޯ؟ ފުރަތަމަ އަންނާނީ ދިވެހިރާއްޖޭގެ އަލްމަދްރަސަތުލް އިސްލާމިއްޔާ. ދިވެހިރާއްޖޭގެ އަލްމަދްރަސަތުލް އިސްލާމިއްޔާ އޮތީ ދުނިޔޭގެ ނޫސްތަކަށް އޮތް އައިސް. ބޭނަޒީރު ބުއްޓު އިންޓަވިއު ދިން. މިތާނގަ ރާއްޖޭގަ ޓީވީންނާ ރޭޑިއޯން ގޮތް. މީ ދޮގެކޭ ކިޔާގެން. ކޮން ދޮގެއްތޯ ދެން އޮތީ؟ އަމިއްލަ ފަޟީޙަތް އޮތީ. ދެން ރޯއެ ހޭރިގެން ދުއްވާގަންނަން ފެށީ އެމެރިކާގެ އެމްބަސީތަކަށާ، އަނެއްތަނަކަށާ، އިނގިރޭސި ވިލާތަށާ ގޮސް މި މީހުން އާދޭސް ކުރި. ނުހޫ ހަރުމިތަނަކު ނެތޭ ތިކަހަލަ ކަމެއް. ދަންނަވަންތޯ، 2002 ވަނަ އަހަރުގަ އެމެރިކާއިން ސިފައިން މިތަނަށް އާއި ތިބޭފުޅުންނަށް އެނގިވަޑައިގަތްކަމުގަ ވިޔަސް، އެނގިވަޑައި ނުގަތްކަމުގަ ވިޔަސް އަލްމަދްރަސަތުލް އިސްލާމިއްޔާ ޒިޔާރަތް ކުރަން. އޭރު ހިންގަން ތިބީ ދިވެހި ސަރުކާރުގެ މީހުންނޭ. އެ މަދްރަސާ އެ ޓެރަރިސްޓް ޖަމާއަތް ބަލާފައި ދިޔައީ. ކާކުތޯ ފަޅާއެރީ؟ އަމިއްލައަށޭ ފަޟީޙަތް ވަނީ. ކަރުގަ ދަންމަޅި ޖެހުނީ އެނގޭތޯ؟ އާދެ. ދެން ވަޑައިގަންނަވާ ތިބޭފުޅުން ހުރިހާ ބޭފުޅުން ދެނެވަޑައިގަންނަވާ 12-13 މަޝްހޫރު. 12-13ގަ ސަރުކާރު ކާމިޔާބީ ހޯދި. ތެދެއްމެ. ކާމިޔާބީ ހޯދި. އޭގެ ފަހުގަވެސް ކާމިޔާބީ ހޯދަމުން ދިޔައީ. ވަގުތުން ފައިލުތައް ހަދަނީ. މި މީހުން ފޮޓޯ ނަގަމުން ދިޔައިރުގަ، ކެމެރާ ކުރަމުން ދިޔައިރުގަ ދަނީ އެކި ގޮތްގޮތަށް ކެމެރާ ކުރަމުން. ތުނބުޅި ލީ މީހުންނާ، ތުނބުޅި ނުލާ މީހުންނާ ވަކި ވަކިން. އޭރުގަ ތިބި މިތާނގަ ސަބަބަކީ މާލޭގެ ގެތަކުގަ ނުތިބިވެގެން މި ދިވެހި ސަރުކާރުގެ އުނދަގުލާ ދުއްޕާނުގެ ބޮޑުކަމުން އެންމެންގަނޑު ނިކުތީ ވަކި މަގްސަދެއް ނެތި. އެންމެންގެ ފޮޓޯ ނެގޭނެ ނޫންތޯ؟ އެންމެން ކެމެރާ ކުރެވޭނެ ނޫންތޯ؟ މި ހުރިހާ ކެމެރާތައް ވަކި ވަކި ނަގާފަ ފައިލުކޮށްފަ، ޔޫރަޕް ޤައުމުތަކަށް ވަކި ފައިލުތަކެއް، ޞާބިރު ހުންނަވާގެން، އިސްވެ ހުންނަވާގެން ވަޑައިގަތީ. ދެން އަދި ހަމަ އެހެންމެ ޙުސެން ޝިހާބު އިސްވެ ހުންނަވާގެން ވަޑައިގަތީ އެހެނިހެން ޤައުމުތަކަށް، މުޙައްމަދު ރަޝީދު އިބްރާހީމް އިސްވެ ހުންނަވާގެން ވަޑައިގަތީ އަރަބް ޤައުމުތަކަށް. މި ފައިލު ދިޔަ ގޮތް އިނގޭތޯ؟ ފައިލު ދިޔަ ގޮތް މީ އިނގޭތޯ؟ ތިބޭފުޅުންގެ ތެރެއިން ބައެއް ބޭފުޅުންނަށް ފަހަރެއްގަ ފެނިވަޑައިގެންފަ ވާނެ ކަންނޭނގެ، ސިލޯނުގެ އެމްބަސީން ޙުސެން ޝިހާބު ގެންގުޅުއްވި ފައިލުތަކުގެ ތެރެއިން ބައެއް ފައިލު. އަދާލަތު ޕާޓީއަކީ ޓެރަރިސްޓް ޖަމާއަތެކޭ ދިވެހި ސަރުކާރުން އަންގާ އެންގުމުގެ ތެރެއިން އަޅުގަނޑުމެންނަށް އެބަހުރި ސަތޭކައިން ސަތޭކަ އިތުބާރު ހުރި ބޭރުގެ ފަރާތްތަކުން އަޅުގަނޑުމެންނަށް ޚަބަރު ލިބިފަ. އެ ވާހަކަ އަޅުގަނޑުމެން ސިއްރު ކުރާނަން. ސަބަބަކީ ސިއްރު ކުރުމުން އަނެއްކާ ސިއްރެއް ލިބޭނީ. ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވި އަޅުގަނޑުމެން ކާރީގަ ތިމަންނަމެންނަށް ބޭނުމޭ ތި ހެކިތައް. އަޅުގަނޑުމެން ތިބީ ސުކޫތު އިޚްތިޔާރު ކޮށްގެން. އާދެ، ކޮންމެއަކަސް ދިޔައިރު ކިހިނެއްތޯ ހަދަނީ؟ ޔޫރަޕް ޤައުމުތަކަށް ގޮއްސަ ދައްކަނީ ޝޭޚް ފަރީދާ، ޢަބްދުއްލަތީފް ޢުމަރުމެން މިކަހަލަ ތަންކޮޅެއް ތުނބުޅިފުޅު ދިގު ބޭބޭފުޅުންގެ ނަންތަކާ، ފޮޓޯތަކާ، ފައިލުތަކާ އެއްޗެއް ދައްކާލާ ބުނަނީ، މި މީހުން މި އުޅެނީ މި ވައްހާބީންނާ ގުޅިގެން ކަލޭމެންނާ ގުޅިފައިވާ ޤާނޫނީ ދިވެހި ސަރުކާރު ވައްޓާލާށޭ، މީ ޓެރަރިސްޓުންނޭ، ހައްދު ފަހަނަޅާފައިވާ މީހުންނޭ. ފައިލުތަކުގެ އެބަހުރި އިނގޭތޯ؟ ތިބޭފުޅުން ސިއްރުން ނަމަވެސް ވަގަށް ނަމަވެސް ތިޔަ ފޮރިން މިނިސްޓްރީން ހޯއްދަވާތީ އެއްޗެހި ލިބޭނެ. ފައިލުތަކުގެ އެބަހުރި. ދަންނަވަންތޯ އަރަބި ޤައުމުތަކަށް ވަޑައިގަތީ. އެއް ދަތުރެއްގަ އަރަބި ޤައުމަށާ އިންޑިއާ، ޕާކިސްތާން، ސާކް ޤައުމުތަކަށް. އަރަބި ޤައުމުތަކަށް ގޮސް ރައީސުލްޖުމްހޫރިއްޔާ ދުވަސްވަރު ވަޑައިގެންނެވި. ވަޑައިގެން މި ވިދާޅުވަނީ، އަހަރުމެންގެ ރާއްޖެއަށް ޢީސާއީ ދީން، ނަޞާރާ ދީން އެތެރެކުރަން އުޅޭ ބަޔެކޭ މީ. މިހިރީ މި މީހުން ކުރާ ކަންތައްތައް. އެއްކަލަ 98ގެ ވާހަކަޔާ، މި ވާހަކަތައް ގެނަ، ތިމަންމެން ކުރި އަމަލާ، މީހުން ބޭރުކުރި ވާހަކަޔާ، މި ވާހަކަތައް ގެނަ. ހަމަ އެ ދަތުރުގަ އެ ދިޔަ ގޮތަށް ސީދާ މިދަނީ ސާކް ޤައުމުތަކަށް. ގޮއްސަ ބުނަނީ ޓެރަރިސްޓުންނޭ. އެއްކަލަ ކުރީގަ އަރަބި ޤައުމުތަކަށް މި ދައްކަނީ ތުނބުޅި ނުލާ ތިބި ތަންކޮޅެއް ފަރަންޖީ ވައްތަރު މީހުންގެ ފޮޓޯތައް. ސާކް ޤައުމުތަކަށް ގޮއްސަ، ސިންގަޕޫރު އެ ހިސާބުގަނޑަށް ގޮއްސަ މި ދައްކަނީ ތުނބުޅި ލާފަ ތިބި ފަރަންޖީގެ ފޮޓޯތައް. އޭރުންތޯ ނޫންތޯ ޤަބޫލުވާނީ؟ ޤަބޫލު ކުރިޔޭ މީގެ ގިނަ ޤައުމުތަކުން. ދަންނަވަންތޯ ޤަބޫލު ކުރިޔޭ. ސިންގަޕޫރުގަ އެބަހުރި ކިތަންމެ ފަހަރެއްގަ އަޅުގަނޑު ދަންނަ އަޅުގަނޑުގެ ރައްޓެހިން ސިންގަޕޫރު އެއާޕޯޓުން ބަންދު ކުރެވިފަ. ދަންނަވަންތޯ އަޅުގަނޑު ނަމެއް ނުކިޔާނަން މިހާރު. އަޅުގަނޑު ދަންނަ އަޅުގަނޑު ރައްޓެހި ރިސޯޓެއްގެ މެނޭޖަރެއް. އޭނަގެ ހުރޭ ތުނި ތުނި ތުނބުޅިއެއް. އެތުނބުޅިއަކީ ފަހަރެއްގަވެސް އަޅުގަނޑު ނުދަންނަވާނަން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އަރިހުން ސުންނަތް ތުނބުޅި ބެހެއްޓުމަށް އޭނަ ބެހެއްޓެވި އެއްޗެކޭ. އެހެންނަސް ތުނބުޅިއެއް ފަހަރެއްގަ ސުންނަތަކަށް ވެސް ވެދާނެ. އޭނަގެ ތުނބުޅި ހުރީތީ ސިންގަޕޫރު އެއާޕޯޓުން ދެފަހަރު މަތިން އޭނަ ހިފެހެއްޓި. އޭނައަކީ އިރުއިރުކޮޅާ ސިންގަޕޫރާ މިތަންތަނަށް ދާންޖެހޭ މީހަކަށްވާތީ މަޖުބޫރުން އޭނަ ތުނބުޅި ބޭލީ. މިހާވަރަށް މަސައްކަތް ކޮށްފަ އޮތީ. ތިބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ ސިލޯނުގަ އާސިފް ކިޔާ ކުއްޖަކު ހިފެހެއްޓި ވާހަކަ. އަޅުގަނޑާއެކީ އޭނަ 2000 ވަނަ އަހަރުގަ ޖަލުގައި ތުނބުޅި ބެހެއްޓީތީ. ތުނބުޅި ކުށްވެރިވެގެން ޖަލަށް ދިޔަ. އޭރު 80 އެތައް ބަޔަކު ތުނބުޅި ކުށްވެރިވެގެން ޖަލަށް ދިޔަ. ކޮންމެއަކަސް އޭނަ ސިލޯނުގަ ހުރެފަ އިންޑިއާއިން މިދަނީ ހަތިޔާރު ގަންނާށޯ. ހަތިޔާރު ގަންނަން އުޅެނިކޮށް ރެޑް ހޭންޑް ހިފުނު މީހަކު އިންޑިއާ ސަރުކާރުން ދޫކޮށްލާނެތޯ؟ އިންޑިއަން އެއާލައިންސްގަ އާދައިގެ ޓިކެޓެއް ދީފަ އޭނަ ރަށަށް ފޮނުވީ. މިތަނުން ތިން ދުވަހު އޭނަ ޖަލުގަ ބާއްވާ ދޫކޮށްލާފަ ހެރި މަގުމަތީގަ ބޮޑު ޓެރަރިސްޓަކު ދޫކުރާނެތޯ؟ މިމީހުން އެއްކަލަ ޓެރަރިޒަމް ސާބިތު ކުރަން ވެގެން އަޅުވާ މަޅިތައް އަންނަނީ. މި ދޭތެރޭގަވެސް ތިބޭފުޅުން އަޑުއައްސަވާނެ ސިލޯނަށް ދިޔަ ބަޔަކު ފަސް މީހުން އަތުލައިގަތް ވާހަކަ. މިކޮޅުން އަންގަނީ ޓެރަރިސްޓުންނޭ. އަންގައިގެން އެކޮޅުން ހިފަނީ. ހިފާއިރު އެކޮޅުން އެބަ އެނގޭ ދޮގުކަން. އަނބުރާ ފޮނުވަނީ. ދުނިޔޭގެ އެއްވެސް ތަނަކަށް ޓެރަރިސްޓަކު ހިފާ ދޫކުރިތޯ؟ ދުލެއް ނުކުރާނެ. އެ އިންނެވި އަހައްމާދީ، އަޙްމަދު އިބްރާހިމް ދީދީ. އޭނަ ސަންދާނު ހިނގި ދުވަސްވަރުގަ އޭނައަކީ ސަންދާނުގެ އިމާމުކަން ސަރުކާރަށް އެނގިގެން، އޭނަ ހިފަހައްޓަން ވެގެން ސިލޯނު ސަރުކާރަށް އަންގާފަ އޮތީ ވަގު ޕާސްޕޯޓެއްގަ އޭނަ ދަތުރު ކުރަނީ. މިހިރީ މި ވަގުންގެ ހުރި ހީލަތްތެރިކަން. ވަގަކަށް ވަގަށް ގޮވާނީ، މިހާރު ރަނގަޅަށް ހުރި މީހަކަށް ވަގަށް ގޮވާނީ ވަގެއް ނޫންތޯ؟ އެހެންވީމަ މި ދެންނެވީ. ވަގު ޕާސްޕޯޓެއް އޭނަ ގެންގުޅެނީ. އެކަމަކު އެއްކަލަ ވަގު ޕާސްޕޯޓުގަ އިހަށްދުވަހު އެ ވަޑައިގަތީ ބޭރު ދަތުރު ކުރައްވާ. އިހަށްދުވަހު އެއްކަލަ ވަގު ޕާސްޕޯޓުގަ އިނގޭތޯ؟ އަޅުގަނޑަށް ހީވީ ކުއްލިއަކަށް މި އިމިގްރޭޝަން އެންޑް އިމިގްރޭޝަން މި ދޫކުރަނީ އަޅުގަނޑު އެންމެން އަޅުގަނޑުމެން ދިވެހިންނަށް ވަގު ޕާސްޕޯޓެއް. މިހާރު ބެންކް އޮފް މޯލްޑިވްސުން ވަގު ފައިސާ ދޫކުރާހެން. އެހެންވީމަ ދެން ނެތެއްނު އަޅުގަނޑުމެންނަށް އުޅެވޭކަށް. ކާޑު ޖަހާފަ ލާރި ނެގުމަކާ ވިޔަސް މި އަންނަނީ ވަގު ފައިސާ. ލާރި 200 ރުފިޔާ ދީފަ ޕާސްޕޯޓެއް ހޯދިޔަސް މި ލިބެނީ ވަގު ޕާސްޕޯޓެއް. ދެން ކިހިނެއްތޯ މިތާ އުޅެވެން އޮތީ؟ އާދެ، ތިބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ، މީގެ ދެމަހެއްހާ ކުރިން ޔަމަނަށް ދިޔަ ކުދި ބަޔަކު. ޔަމަނާ، ޕާކިސްތާނާ، އަލްޖޭރިއާޔާ، ތުރުކީއާ، މިސުރާ، މިކަހަލަ ބައެއް ޤައުމުތައް މިހާރު ވާން އުޅެނީ ދިވެހިރާއްޖެވެސް. ބައެއް ޤައުމުތައް އެބަ މިމީހުންގެ ސަރުކާރަކީ ޣައިރު ޤާނޫނީ ސަރުކާރުތައް ކަމުގަ ވާތީ، ދުނިޔޭގެ ބާރުގަދަ ނުފޫޒުގަދަ އެމެރިކާ ފަދަ ޤައުމުތަކަށް ވިކިފަ ބުނާހާ ގޮތަށް ހަދައިގެން ގޮނޑުކައްކު ސަރުކާރު އުފައްދައިގެން އެބަ އުޅޭ. މިމީހުން ޔޫރަޕާ އެމެރިކާ އެންމެ ބިރުގަންނަ އެއްޗަކީ މި ކިޔާ ޓެރަރިޒަމް ކަމުގައި ވާތީ، އިރުއިރުކޮޅާ އެބަޖެހޭ އެއްކަލަ ބުނާހެން ބަކަރި ހަވާލުކުރަން. ބަކަރި ޒަބަހަކޮށްފަ ޤުރުބާނީއަކަށް އަރުވަން އެބަޖެހޭ. ކޮންމެސް މީހަކު އަރުވަން ޖެހޭނެތާ. އޭރުންތާ މަށަށް ޤުރުބާނީ ކުރެވޭކަން އެނގޭނީ. އެހެން އިރުއިރުކޮޅާ ކޮންމެސް މީހަކު ދައްކާނެ، އާ، މިހިރީ ޓެރަރިސްޓެކޭ. ހުއްޓާ މި ވާގޮތަކީ، ޔަމަނުގެ އަލީ އަބްދުﷲ ހަމަ ނިދިކުރައްވާ އޮންނަވަނިކޮށް، އަވަހާރަލައްޕާ އޮންނަވަނިކޮށް، ކުއްލިއަކަށް ދިވެހިރާއްޖޭން ދިޔައީ ފަސް ޓެރަރިސްޓު. ހިފަހައްޓާފިއެއްނު. ހިފެހެއްޓީމަ މި ވާގޮތަކީ، މި މަޅިވެސް ބެދުނީ މައުމޫން އަބްދުލް ޤައްޔޫމްގެ ކަރުގަ. މީގެ ތެރެއިން ހަތަރު މީހުންނަކީ ސީދާ ސަރުކާރު މީހުން. ޑީއާރުޕީގެ މެމްބަރުން އިނގޭތޯ. ދެން ޖެހިއްޖެ ކޮންމެހެންވެސް މީހުން ސަލާމަތް ކުރަން. ޖެހިގެން އެއްކަލަ މީހުން ސަލާމަތްކޮށްގެން ގެނައީ ސަރުކާރުގެ އެހީގަ، އަދި އެތާނގަ ވާ އިސްލާމީ ބައެއް ޖަމާޢަތްތަކުގެ އެހީގަ. އާދެ، ހަމައެހެންމެ ކުރިންވެސް އަޅުގަނޑު ދެންނެވިހެން، މި މޭރުމުން އަދާލަތު ޕާޓީވެސް ޓެރަރިސްޓް ޖަމާޢަތަކަށް މީހުން ހަދައިގެން އުޅެނީ. މި މީހުންނަށް އެނގޭ އަދާލަތު ޕާޓީ މި ދާ ގޮތުން، އަދާލަތު ޕާޓީ ކުރިއަށް ދާނެ. އިރާދަކުރެއްވިއްޔާ ދާނެ އަދާލަތު ޕާޓީ ކުރިއަށް. ދަންނަވަންތޯ އިއްޔެރޭގަ ޖެހި މަޅި. މިދިޔަ މަހުގެ 29 އާ 30 ވަނަ ދުވަހުގަ އެއާ އިޢުލާން، ރަންކަމަނަ ކުރި އިޢުލާން، ދޮންކަމަނަ ކުރި އިޢުލާން. އެ އިޢުލާނުގެ ބޭނުމަކީ ކޮބާ؟ ތިބޭފުޅުން އެނގިވަޑައިގަންނަވާތޯ؟ މި ދޮންކަމަނަ ހިންގާ މީހުންނަކީ ޑީއާރުޕީގެ މެމްބަރުންތަ؟ ސަރުކާރުގެ ނުފޫޒުގަދަ މީހުން މީ. އިޢުލާން ކުރަން ޖެހުނީ ކީއްވެގެންތޯ؟ އެމީހުން އެއްކޮޅުން ދެންމެ ޝަހީމް ވިދާޅުވިހެން އިސްލާމް ދީނަށް ފުރައްސާރަ ކުރީ. އެމީހުން އުޅެނީ މި ސިޔާސަތަށްނޭ، މި ގަމާރު މުއްލާއިންތައް މަޅިއަޅަން. އަޅުގަނޑުމެން ވާހަކަ އިނގޭތޯ؟ އަޅުގަނޑުމެން ކަނޑައެޅިގެން މައުމޫން އަބްދުލް ޤައްޔޫމްގެ ކުރިފުޅުމަތީގަ ދަންނަވާ މި ވަނީ ބަލަ ކަލޭމެން އެބަ ހުއްޓޭ އަހަރުމެންނަކީ ޓެރަރިސްޓުންނޭ ބުނެފަ. ސާބިތު ކުރަން އުޅުނީ. އަޅުގަނޑު ފޯރި އަރާނުންތޯ މިކަހަލަ ނުބައި ފާހިޝު އިޢުލާނު ކުރުމުން. ރުޅިއައިސްގެން ދިޔަގޮތަށް ގޮސް މި ކަމަނަ ނަގައިގެން އަންނާނުންތޯ. އައިމަ ވަގުތުން ގޮސް ފޯސް ގޮސް އަޅުގަނޑު ހިފަހައްޓާ ޖަލަށްލާނެ އޮތީ ޓެރަރިސްޓުން ސާބިތުވެފަ. އެހެން ހަދަން އުޅުނީ އިނގޭތޯ. އެހެންނަމަވެސް ﷲ ރުއްސަވައިގެން ކަލޭމެންނަށް ބޯ ދެއްވިހެން އަޅުގަނޑުވެސް ދެއްވާނެ ބޮލެއް އިނގޭތޯ. އިނގޭތޯ؟ އެހެންވީމަ އަޅުގަނޑުމެން ބޭނުން ކުރީ ތިބޭފުޅުންގެ ބޮލެއް ނޫން، އަޅުގަނޑުމެންގެ ބޯ މިހާރު ބޭނުން ކުރީ. އާދެ، ގަޑި އަންގާލަވައްޗެ. އާދެ، ކޮންމެއަކަސް އަޅުގަނޑު ދަންނަވާނީ، އަޅުގަނޑު ފެށިއިރުގެ ދެންނެވިން، މި ދިވެހި ސަރުކާރަކީ ޣައިރު ޤާނޫނީ ސަރުކާރެކޭ. ކިޔަން އެބަޖެހޭ ދިވެހި ސަރުކާރޭ. ސަބަބަކީ ބަޔަކު އެބައުޅޭ ވެރިކަމުގަ. އެހެންކަމަވެސް އެ ސަރުކާރެއް ކޮންކަހަލަ ސަރުކާރެއް؟ ޣައިރު ޤާނޫނީ ސަރުކާރެއް. ފުރަތަމަ ކަމަކީ ދެންމެ މިދެންނެވި ދިވެހި ރައްޔިތުން ފުނޑުފުނޑު ކުރަމުން ދިއުން. އެމީހުން ބަދުނާމުކޮށް، އެމީހުން ހަލާކު ކުރަމުން ދިއުން. ދެން އައިސް އަނެއް މައްސަލަޔަކީ، ތިބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ މިހާރު ދިވެހި ސަރުކާރުން އެއްކަމެއް ވެސް ނުކުރޭ ދިވެހި ޤާނޫނާ އެއްގޮތަކަށް. އެއްކަމެއް ވެސް ނުކުރޭ. ދަންނަވަންތޯ، މިދޭތެރޭގަ މި އަހަރުގެ ރައްޔިތުންގެ މަޖިލިސް ހުޅުވި ދުވަހު ރައީސް ޖުމްހޫރިއްޔާ ވިދާޅުވެފަ އެބަވޭ، އެންމެން ވެސް ދިވެހި ރައްޔިތުންނަށް އިލްތިމާސް ކުރެއްވީ، ދިވެހި ހުރިހާ ރައްޔިތުން ޤާނޫނު އަސާސީއަށް ޙުރުމަތްތެރިކޮށް ހިތާ، ޤާނޫނަށް ޢަމަލު ކުރަން. އަޅުގަނޑު ދަންނަވާނީ، އެތަނުން ނިކުމެވަޑައިގެން އެމަނިކުފާނު ވަޑައިގަތީ ވެސް ޤާނޫނާ ޚިލާފަށޭ. ކިޔަން ވަޑައިގަތީ، ގަނޑުވަރަށް ވަޑައިގަތީ ޤާނޫނާ ޚިލާފަށޭ. ދެން އައިސް މިބޭފުޅުންގެ ޢަމަލުތަކަށް ބަލާއިރު، އަޅުގަނޑަށް ހީވާ ކަހަލަ މައުމޫނު ޢަބްދުލް ޤައްޔޫމްގެ ހިތްޕުޅަށް އެބަ އަރާވަޑައިގަންނަވައޭ ﷲ ގެ ވަޙީ ބަސްފުޅެއް. لا يسأل عما يفعل وهم يسألون. ﷲ ގެ ވަޙީ ބަސްފުޅެއް. ކީކޭތޯ މީގެ ވަޙީ މި ކުރައްވަނީ؟ ތިމެން ﷲ ކުރައްވާ އެއްވެސް ކަމަކާއި ސުވާލު ކުރެވޭނެ މީހެއް ނެތޭ، ފަރާތެއް ނެތޭ. ސަބަބަކީ މީ ޚާލިޤުވަންތަ ﷲ އޭ. އެކަމު ތިޔައީ އަޅުންނޭ، ކަލޭމެން ކުރާ ކޮންމެ ކަމަކާ ސުވާލު ކުރެވޭނެ، ޖަވާބުދާރީވެގެން ޢަމަލު ކުރަމުންދާށޭ. އަޅުގަނޑަށް ހީވަނީ، މިބޭފުޅުންނަށް ހީވާ ކަހަލޭ މި އާޔަތަށް މި އޮތީ މިމީހުނާ ބެހޭގޮތުން ކަން. ޤާނޫނަށް ހަދައިގެން އެޔަކަށް ޢަމަލު ކުރާކަށެއް ނޭނގެ. ރައްޔިތުންނަށް ތިބި ކަމެއް ނޭނގެ. ތިމަންނާމެންނަކީ ރައްޔިތުންގެ ޖަވާބުދާރީވާން ޖެހޭ ބައެއްކަން ނޭނގެ. ހަމަ ހިތުހުރި ގޮތަކަށް ޤާނޫނަށް ޢަމަލު ކުރަމުން މިދަނީ، ކިޔަނީ ޤާނޫނޭ. ތިބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ، ރައީސުލްޖުމްހޫރިއްޔާ އަޅުގަނޑު ކައިރީގަ ވިދާޅުވި ވިދާޅުވުން. އޭގެ ކުރީގަ ޑީއާރްޕީގެ ޖަލްސާގަ ވިދާޅުވެފަ އޮންނާނެ. އޭގެ ކުރީގަ ހަމައެހެންމެ އެބައޮތް ކަނޑައެޅިގެން ވިދާޅުވެފަ، ނޫސް ކޮންފަރެންސެއްގަ ތިމެންގެ ސަރުކާރު ނުވަތަ ތިމެންގެ ޕާޓީގެ ސަރުކާރެއް ކަނޑައެޅިގެން އަޅުގަނޑު ކައިރީގަ ވިދާޅުވި، ދުނިޔޭގެ ހުރިހާ ތަނެއްގަވެސް ޕާޓީ އައުމުން ޕާޓީގެ މީހުންނޭ ސަރުކާރުގެ އިސްކޮށް ތިބޭނީ، މިނިސްޓަރުންނާ ނައިބުންގެ ލެވެލުގަ.